హాయ్ వ్యూవర్స్, మన వాళ్ళు పెనాల్టీలు ఏమైనా ఉంటే కట్టండ్రా అంటే అంత త్వరగా కట్టరు. తర్వాత అరే మీరు పన్నులు కట్టాల్సినవి ఉన్నాయి, పన్నులు కట్టండ్రా అంటే త్వరగా కట్టరు. కట్టేవాళ్ళు ఉంటారు కొంతమంది. అదే అబ్బాయి ఆఫర్ పెడుతున్నావు అబ్బాయి అంటే చాలు టకటకటక కట్టేస్తారు. దానికి బెస్ట్ ఎగ్జాంపుల్ జిహెచ్ఎంసీనే. జిహెచ్ఎంసీలో ఎర్లీ బర్డ్ ఆఫర్ అని పెట్టారు, ఏది ఇళ్ళ పన్నుకు సంబంధించేసి. ఈ వేళ మొత్తం మీరు నమ్ముతారో లేదో కని విని ఎరుగని విధంగా ఏంటి 738 కోట్లు వచ్చాయి 2022-23 సంవత్సరానికి గాను. ఇందుకు గాను 7,22,000 మంది వారికి సంబంధించిన ఇంటి పన్నులు కడతాం జరిగింది. అందులో నేను కూడా ఉన్నా, నేను కూడా కట్టేసాను, ఆల్రెడీ ఎర్లీగానే కట్టేశాను. సో అందుకు గాను 5% ఇక్కడ డిస్కౌంట్ ఇవ్వడం జరిగింది. ఓకే, డిస్కౌంట్ ఇస్తున్నారని కాదు, నాకు తర్వాత గుర్తుందని చెప్పి ముందే కట్టేసాను. ఓకే, వేరే విధంగా అనుకోవద్దు. సరే, తర్వాత ఈ వెహికల్స్కి సంబంధించి మనకు చలానాలు ఉన్నాయి కదా, మార్చి 31 వరకు అన్నారు, ఆ తర్వాత ఏప్రిల్ 15 వరకు ఎక్స్టెండ్ చేశారు. దానికి సంబంధించి కూడా ఈ 2 వీలర్స్ మీద అయితే 25%, 4 వీలర్స్ అయితేనేమో 50%, తోపుడు బళ్ళు అయితే 30%, లైక్ ఈవేళ చలనాలు ఏవైతే ఉన్నాయో వీటికి సంబంధించి కూడా భారీగా కట్టేసాయి. అవి కూడా కొన్ని 100 కోట్లు వచ్చేసాయి. అంటే సింపుల్గా చెప్పాలి అంటే మన వాళ్ళు గనక వాళ్ళు కట్టాల్సినటువంటి పన్నులు కానీ లేదంటే చలానాలు కానీ ఏమైనా కనుక బ్యాలెన్స్ ఉన్నాయంటే ప్రభుత్వం నుంచి ఆఫర్ అని పెడితే వాళ్ళు కట్టేస్తారు అన్నది ఏదైతే ఉన్నదో అది మరొకసారి రుజువైంది.